ล็กว่ะเฮ้ย มีอยู่ สวัสดีครับผม คนอีสาน บ่าวบ้านพื้นเมืองครับ มื้อนี้พบพ้อกันกับทีมงานฟันหลอครับผม ทีมงานแข้ววองครับผม นี่นะครับ มื้อนี้ได้เมนูเด็ดอีกแล้วครับ มื้อนี้ ถึงจะ เห็นหยังออกหาตดด้วยนี่ โอ้ย บ่ตาดเฮ้ย ตดยังบ่ได้ มันปล่อยแก๊สโซฮอล์ออกมากินนี่ เพราะว่ามัน นั่นๆ เห็นอยู่ว่านั่น โอ้ย เอ้า อิหยังเนี่ย โอ้ นี่บ่ อันนี้บ่ฟันหลอดอกนี่ อันนี้ผมชื่อหนวดค่ะ หนวดครับ ว่าซั่น บ่กล้ามาใกล้แล้วนี่ เฮาเฮ้ย เฮาเรือคนนี้ แต่เขาในเพิ่นก็ยังเฮากับเขา ผู้อื่น ส่วนเพิ่น เฮาไหม เอ้า มาออเซาะเนาะบาดที่นี่ มันอยาก เอ้ย กล้อง เอ้ย เงิน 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 เอาซะเป็นเนาะมึง เอ้า คือรู้จักแต่ว่าที่นี่ เอ้า ต้มกินเนาะ เอ้า มันกดใจเฮา มันเห็นเฮา มาเอาเซาะเป็นแต่ว่าที่นี่ เอ้า โอ้ย จังหน่อยก็เต้นขึ้นขี้เอาตัวมันเนาะ อย่าไปเอาไว้ก็ได้เด้อ กว่าเนี่ย เอ้ย กูขุดขี้ป้อม ขุดขี้ป้อมกินเนาะ ว่าสิขุดได้กินเองเนาะ เพิ่น เอ้า เดี๋ยวเขาจะทำคลิปอยู่ เขาจะถ่ายคลิป เอาเฮ้ย บักยศ ครับ มื้อนี้ได้เมนูแซ่บๆ มาฝากทีม นวดๆ นี่ ไปกินนำกันครับ นั่น อันนี้เนาะ ร้อนมาก อันนี้ไม่ได้ มันจะเพาะ ความเผ็ดกับลุง ไปเดี๋ยวนั่ง นี่ครับ กินไปเด้อ ต้องกินแล้ว บักหลาคำแพง คำหลา อันนี้ผมไปซื้อเนื้อย่างครับผม ชุดเนื้อย่างมา อยู่หน้ากินแต่ปูแต่ปลาแต่หนูเลย มื้อนี้กิน เปลี่ยนบรรยากาศหน่อยครับ นี่ครับ เป็นบุญพระลอก เขาจะกินจังใดล่ะเฮ้ย กับบรรยากาศร้อนๆ นี่แหละครับ โอ้ย เย็นๆ ครับผม นี่ครับ ชุดเนื้อย่างครับผม เอามา ตีก่อนเนาะ อย่าเพื่อน ไอ้เล่ เอาละไป ข้างหม้อเลยเพื่อน เฮ้ย มันฮ้อนนะ นี่ครับ โอ้ นั่น โอ้ย โอ้ย มันเอียงเลยเฮ้ย โอ้ย ไม่เป็นไร นี่บ่เป็น เออ ตรงมาขึ้น นะครับ เอาหยังใส่บ่ทิ่น บ่เคยเฮ็ดได้เที่ย จ้า ที่ได้ขันบ่ นี่ครับผม เฮาคุยกันอยู่ เริ่มแล้ว เริ่มแล้ว เออ เพื่อนเปิดเพลงตึมๆ มันหยังมาฟังเพลงเนาะ มันเปิดเพลง บ่ได้เปิดมั้ง มันเลยบ่ ยังไอ้ มึงเปิดแดน กูก็สั่นแบบแดนนี่กันเลย เดี๋ยวจะขวกขวก ไปดังความหมาย มีอันนั้นไหม ไปกินก้น โอ้นี่บ่ เดี๋ยวใส่ตัวมันหนีเลย พี่เด็กไม่กิน บ่ เอาเนี่ย ที่หลักใส่มันต้องไม่ถาด มันปลามันดง ใส่ถุงนะ ใส่ถุง ธรรมชาติเลยบ่ มาครับ มา โอ้ย ได้การเอาออมนั่น ตั้งตัวใหญ่เป็นไงครับ ออมจนฮอดยามมื้อแลงเหรอครับ มื้อเช้าหนูก็สั่งอาหารส่งขาต่อยไว้ ไว้สิจิ้มมากว่ะ โอ้ย มาคักสบายที่นี่ ทำบ่ได้ครับ นี่แหละเฮ้ย ทำบุญกัน เฮ้ย ขาดนะ มันใส่เด็ด มันก็ยังบ่มีน้ำปูนี่วะ เดี๋ยว มันดินเด้เฮ้ย มันเป็นนั่น ไม้มาข้างอะไรนะ นั่นน่ะไม้ห่อนะ บ่ ไม้ต้น บ่ มีไม้ เอามันออกมาก่อน มันก็ยัง เทออกเลย มีดมา นั่นน่ะ โอ้ย หยังก็มีด นี่ นี่ กูให้ข้อมูลมีดตัว โอ้ย คุยอะไรครับ ห่วยอีหลีเนาะ มึงบอกเราขั้นเด็ดกระทำ ห่วยอีหลีเนาะ มาครับ มา มา เนื้อย่างกลางทุ่งครับมื้อนี้ ก็ต้องเกาหลีดอกเฮ้ย นี่ละ หน้าอินเตอร์ มา หนวดมึงเลยกันนะมึงมื้อนี้ เขาเฮ็ดจังได๋กันวะ บ่เคยกินจักเทื่อนี่ เห็นแต่เขาเอาหยังกับสองอันนี่ เอาไม้ตะเกียบบ่ อยู่ในหั้นแหละ โอ้ย ใส่เป็นบ่ เด้ คันบ่วงมึงเลย โอ้โห คันบ่วง เขาใส่เป็นบ่เนาะ เมื่อนั้นคืนฮอดพวงเนาะ เริ่มแก้ว โอ้โห บ่ไหวอีหลี เอ้า เลยบ่ไอ้นี่เนาะ อาวุธประจำกาย ใส่เป็นว่า บ่เลย บ่เคยเห็น นี่เขาขี่ข้าง แต่ก็ยังว่าอัน มันยังมีล็อกมัน ใส่บ่ ยังว่าคนนครพนมห่วย ไปเฮ็ดงานนำเฮาช่วง มึงเห็นบ่ ไอ้ เพิ่นว่าพ่อใหญ่นั่นบ่เคยเข้าเมืองเทื่อมาให้ ไปสั่งก๋วยเตี๋ยวเขา ที่เรียกข้ากูไปกินพิซซ่าเนาะ ลุง ลุง เกียบไม่ลุงว่าซั่น เขาถามนะ เกียบไม่ลุงว่าซั่น ซอยเส้นเลย เพิ่นว่า เพิ่นสิว่าเครื่องในหยังกันตัว เพิ่นบอกไปสั่งก๋วยเตี๋ยวเขากิน เขาว่าเกียบไม่ลุงว่าซั่น ซอยเส้นเลย เพิ่นว่า โอ้ย ก็สิบ้านนอกครับ โอ้ย บ่จักว่าตะเกียบว่านี่เนาะ มาต่อไหมแม่ครับ มาครับ มาเรื่อยๆ ครับ ไอ้มันเอาฮ้อนแล้วบ่นี่ อย่าทิ้งแฮงนะ เดี๋ยววัตถุดิบธรรมชาติเจ้าลงนะ เอา เปลี่ยนครับผม เปลี่ยนอาหาร บ่ อันนั้น โอ้ โอ้ย กับหนึ่งที่พากูไปกินพิซซ่าอยู่ในห้างเดียวกัน ยังได้ไปพากันใส่มีดซอยกันสิวะ บ่ทันใจเนาะ จับเลยแล้วมือล้วน ๆ โอ้ย กินเนาะ กินมือเลย เนี่ย บ่ได้กินเดี๋ยวเว้ย ยังเอาละ เอาน้ำจิ้มตัวเฮ็ดจังได๋ก็ต้องตัวจิ้มเลย เดี๋ยวนี่เราเอาอ้อมหนูกินเบิด โอ้ นี่ครับ เป็นชุดเนื้อย่างของยายสาครับผม เลยได้น้ำจิ้มของยายสาครับผมครับ แซ่บ รู้จักแต่อันยังเกาะ เทลงเลยเนี่ย พารากอน ลูกชิ้นนี่ อันยังเกาะ บาร์บีคิวพลาซ่านะ อันมังกรพ่นไฟบ่ให้ เนี่ย เป็นแต่ไหนตาครับ อร่อยเรื่อง อะไรบ่ ปิ้งย่างลงไปเลย ฮ้อนๆ มันฟูใส่ น้ำนี่ น้ำลงอีกว่าท่าน ให้เบิดอัน ออกคำว่าไข่ ลงไปลงมัน มันนี่ห่อเลย ที่มาให้กันแบบอะไรดู โอ้ย ไก่นี่ ทำเงินเอียงเอง เดี๋ยวถ้วยให้มันกินด้วย ว่าเอาดัดแปลงเขาเองก็ได้ เดี๋ยวขอมี เอาเลยก็ได้ เอาน้ำใส่อีกสักกันให้ เออ ลงไปลงมั่งเดี๋ยวเลย กดน้ำมันคือง่ายจ้ะเฮ้ย ไว้ดีเนาะ ไว้คนใส่อยู่ ว้าว พี่น้ำซุปมัน โอ้ น้ำซุปมันเป็นเลยน้ำซุป อย่าเพิ่งเอาน้ำสร้าง ปลากระดงเลย โอ้ น้ำสร้างกับน้ำซุปบ่คือกันเนาะ อย่าเพิ่งเอาน้ำสร้างมาใส่สิ โอ้ น้ำซุปนี่มันซุปแบบใดเนาะ ซุปคือผ้านี่บ่ เป็นแต่มันดำปี้ๆนะ กับได้ลูกชิ้นหมูมาพร้อม โอ้ สุกแล้วนี่ โอ้ เฮ็ดล่ะ ล้างมือแล้วบ่ เอาเลย เฮ้ย ซอส มาสองมื้อมันดีใจเนี่ย ใครว่ามันไอ้บ่กวน แต่แม่งบ่อยู่ กวนได้ บ่ถืก โอ้ ไอ้แต่แม่งลุงนี่ เรียบร้อยมึง วนผู้นั้นวนผู้นี้ เปี้ยตีลงไปมึง หยาบมันแบบนั้นบ่ มึงเอา มึง แม่มันเอี่ยงตัวนี้มันเลยอันนั้น ถ้าใจเฮาหนึ่งเขามันจะจูขึ้นซอยเหมือนดิ มันอยากแฮง อายนวลขึ้นนั่น ไปก็น้ำวาง เมื่อใดลูกพี่เพิ่นนอนนี่ มึงเอ้ย กูเอาโทรศัพท์อยู่โฟมไปขุด วันสิไอ้ขุดอิหยังเนาะ ขุดขี้โฟมเนาะ มันน่ะดีกันอยู่ มันก็หามันห่วงเนาะ การเฮ็ดนาก็มีจังให้กูเด้ มัดเขาใส่หลัง มึงอย่าไปหาเฮ็ดเด้ จังซั่นว่า สาวลูกลงเฟซ มัดเขาใส่หลังเนาะ ติดคุกบ่ จะได้ซักว่า เด็ด 30 กิบ พอโดนทวน ลวกเลย เว้ย กูหัวรัวซั่นเนาะ โอ้ย หว่านกินดิบแล้วคนนี้ บ่ เบิดจักตอนละเฮ้ย เว้ย ลูกชิ้นนี่แล้ว บ่ เลยครับ นี่บรรยากาศ โอ้ ไม่ได้เก็บอ้อมหนูวะ ให้เจ้าคิด ได้งานนี่ก็ โอ้ โอ้ ผมคิดตัวนี้ อร่อย เอาลูกน้องกินเลย ของเจ้าเป็นในหัวตัว มันดีอะไร หางบานมันหัวลงเนาะหมุน เว้ย มันขาบหัวปลากูดึกใช่ไหม หัวปลาคอมึง ธรรมดาของเขานี่ดอกมันดีใจนะ แต่ว่ามันสิบ่กินแนวเห็นเด้ มันสิแย่มากินอื่น ขันเขาหายในเดี๋ยวบางหนาเขาเนี่ย มันจมยังนอกสิบาทนะ เอาอีกไหม นี่กิน มึงต้องเจอไอ้ คือยังไอ้ กูเปิดคอกออก ที่แห่งกูว่าเป็นร้อยไร่เนาะของมัน ที่ เอาเส้นบ่ กูย่างอ้อมป่าอยู่ มันร่นอยู่ มันร่นอยู่ โอ้ มันร่นอยู่ คึกกูได้เพิ่นอันนี้เฮา โอ้ย กูน้ำมันมีน้ำไม่บอกเปิด ครับ ได้เลย แล้วแซ่บ ซ่อนเฮาเด้ กลางพง บ่ที่นี่บอก เด้ นี่เด้ วันที่บ่มี มันมีสามการอยู่เด้ สองการมันสิเป็นอีหยัง เอาไงเยอะ เล่นหนีไปไสเลยวันละดากจูพื้นอยู่นี่แหละ ตอดเลยวะ เฮ็ดอย่างเดียวมันจะควรนิดนึงครับผม โอ้ย ธรรมดามัน เขาเรียกเอฟเฟกต์อ่ะ นี่ เคยเห็นไหมในซานติก้าผับมัน โอ้ ที่มันควรออกห่วยๆ เพิ่นว่าเอฟเฟกต์ว่าซั่น แล่นออกไม่ทัน ดับแนวกันหมด กินเท่าเปื่อยเบิดแล้ว โอเค เดี๋ยวอีไฟเฮ้ย ดังใส่เตายังเบิ่งเป็นหยัง หม้อดำปื้อๆ นะครับ เนื้อย่างกลางทุ่ง ไม่ลืมตัวล่ะ นั่นนะ โอ้ เอามากัน จวด จวด เนาะ มาครับ มา โอ้ย กินยำใดมันเหมือนเดิมทุกที่เฮ้ย อันนี้ล่ะ มื้อนี้ ตั้งก๋วยจั๊บเพิ่น มื้อนี้มากินเหล้าต้องโซ่ฝีมือเด้อ เปลี่ยนกันบ่ พู้นแล้วไปหม่องเฮาว่าพู้นเนาะ ไปแล้วจ้า เฮาสิไปเอง มื้อนี้ต้อง ส่งขายควันเลยล่ะ อยากฟังเสียงโลด ขึ้นกันนอนนำกันแล้วครับ เอาให้เจโลคันเห็นดอก ลองเบิ่งให้เด้อ วันสิบ่หนาวเนาะ คือบ่เห็นขายในเซเว่นจังซี่ เข้าข้างเลยแล้วกู มันตั้งหยอกๆกูคือว่า 6 โมงครึ่ง ย่านว่าเขาเป็นบ้าเนาะ เอ้า มัน เดี๋ยวมื้อสงกรานต์ไปเบิ่งเนาะ มันย่านเด้เฮ้ย มันควรกวน เอ้า ขึ้นกวนนี่ เพิ่นขนเขาเนาะ เขาจะเลี้ยวทงสุดท้ายหมู่ มีฮูเดียวแปวเดียวเฮ้ย หม่องนี้ หม่องใด แม่นตักเอาแม่ โอเคเด้อ เป็นแปดเลย ไว้หนูใหญ่พร้อม เป็นก้อน เฮ็ดไว้หลายหม่องเลย หนูมันฉลาดเฮ้ย มันเป็นดินแดงเนาะนี่เนาะ ทางใต้เนาะ มันไปหากินเรื่อย มันก็ขุดหม่องพักไปเรื่อย หากินไปเรื่อย ยามมัน ตอนมันกลับขึ้น กูไปนั่งรัดไว้เนาะ กูบ่อยากให้มันเข้าฮู เอาแม่ จับเอาแม่ เดียว มันสุกก็เรื่อง ต้องเขาว่ากูเป็นบ้าเนาะ วันนี้วันหยังนะ วันอาจารย์ โอ้ย แมคโครหนูยาวแท้ โอ้ย หนูไปนั่งฟังคุณบ่ มันจั่งสิถึง ว่าจะได้ลากมาเบิ่งเนี่ย ให้ค่อย เอาไปหมดเลยเนี่ย โอ้ย ใส่เลย ใส่นำกันเลยนั่นล่ะ ไล่เข้าปานกัน มันสิบ่ออกทางดังบ่ เอายกแม่ เอายกแม่ บ่ เดี๋ยวๆ ให้เฮากันก็ได้ โอ้ เหมือนเดิมไม่เคยเปลี่ยน โอ้ ท่านั่งลิ้นแม่เฮ้ย ใส่การอยู่ นี่แหละครับ ความสุกและความเพิ่ม แต่ว่าอย่าเอาความดิบ มันกินยำยาก คือหมากสีดา เอามาใกล้ยืนบ่ เอ้า เรากักนึงเนาะ กูซื้อไปกิน กูไปตัดเหล็กให้กู หันไปเบิดเนาะมึงเนาะ โอ้ มันปวดหัว เอาเขาเจ้ากินเนาะเฮ้ย ตัดเหล็กให้กู กูบอกว่ามึงค่อยลงใส่เลย ปาดโดนเนาะ ใบแตกปึ้งโดนเนาะ กูได้ไปเอาใบมา แตกสองใบ โอ้ กูเศร้า เนี่ยคือเฮาเลย เฮา ไปหาบักแตกกู ไม้กีตาร์แล้วปีนท้องขึ้น เกียร์เบิดเลยเด้ ห้าใบ บัดสุดท้ายเอาขวนเกียร์ แตกบาดเดียวเนาะ หัวเข่าเฮานี่ เบิ่งบ่ได้ห้วย น้ำกกไม้ไปข้างใน เกียร์ พุ่น เกียร์เขาเจียใส่น้ำลิ่มมัน เราไปใส่ล้อกลางไปมันก็ขาด มันอ่อน มันถืกน้ำแต่โดนแล้ว ทีแรกเขาเกียร์ไป มันอ่อนแวบแวบลง มันรู้จัก เขารู้จักอาการแล้ว มันนานเข้าแล้ว มันก็เร่งเครื่องขึ้นอีกเนาะ ใส่บาดเดียวเนาะ นั่นล่ะ เกิดเป็นคนมา โอ้ เฮ็ดเสียงเดียว เอาอีกแล้วเนาะ แต่บ่ได้แห้งดี แสดงว่า หินเจีย ใบหินเจีย ว่าน่ะ แข้งเฮานี่ บ่แบบเฮามักใบหินเจียที่ให้ใบบางๆ ตัดมันเข้า ขวนเข้าไป พวกขวนเครื่องมันจังอัน มันแตก แต่ว่าคนสตาร์ทยอด มันบ่แตก ใบจะแตกเด้ มันแตก เดี๋ยวอยู่กิ่งหนึ่งที่เต้นไปคือกบนี่ห้วย จังกันดับสวิตช์ก็บ่ได้ สายไฟจังว่าขาด กุ้มถอดหัวเทียน จับเครื่องเดียดเนาะ โอ้ย เหมือนย่านคนเห็นหลายก็เอา หาผ้าพันได้ ลงมาเฮ็ดเวียกเถอะ ย่านคนมาเห็น จังสิให้คนก็หลายสิ เพราะว่ามันสิทั่วแท้ มันแตกเนาะ โอ้ เนี่ยล่ะ มันเนื่องจากเลยว่า มึงคงอยู่คาอยู่ไกลเฮ้ย มันฟงมาเสียบเข้าใบนั่นน่ะ เดี๋ยวตัดดูนึง แต่ว่ามันตัดขั้วคนขาเนาะว่า ไว้นั่นแหละ บักคมกับคมแห้งคือบ้า บักคม บ่ พอดีเฮา เนี่ยมันดีดเว้ย มันต้อง มันไปอยู่ทาง ห้อง เสมอกัน โอ้ เนี่ย มันห้อง นี่เสมอกัน อันนี้สมันหนีบแล้วเรียบร้อย แต่มันจะร้อนเล็กน้อย เนาะ เอานี่จ้า 30 ขีดจ้า โอ้ กิน พากันดงไหล โอ้ย มันต้องการผักมาให้ หากินแต่กุ้ง ค่อยให้มดแดงไว้ โอ้ นี่แหละครับ เพี้ยนใจดี แฮปปี้นิวเยียร์ ว่าซั่น ใกล้ปีใหม่ ว่าอยู่นอนเด้อ เขาเมื่อเด้อ นอนจะเกิดอะไรอยู่ ไปหาบักซอกกว่า ว่าแต่โทรมาว่าผมจะนำหาว่าซั่น พี่น้อง น้ำปึ้ม ของเพื่อน โอ้ มึงเงินนี่บ่ นี่ เดี๋ยว ปืนเด้อ เอาปืนเด้อ เออ แกสิไปยิงบ่ ไปกองเขาเลยเด้อ ใกล้ไปทางไหนแล้ว ไปกอบน้องเสียไว้ กับท่านเปา ใกล้ไปทางใหม่ มึงคน อย่าดีเลยกันเนี่ย เห็นไรผู้ใดวะ อัน กูบ่ไปนำ กูไป ผู้หนึ่งอยู่ห้วยแม่ ผู้หนึ่งอยู่เทิงไต่แม่ แง่หนู หนูแล่นขึ้นก็ไฟล่ำใส่กัน ว่ายิงกูว่านั่นเอาขึ้นเลย ไอ้นี่ ว่ากูบ่ ไอ้กับน้องกันนี่นะ ไอ้แดงนี่ แดงกับอัน นี่นิดนี่ล่ะ กับน้องชายเพิ่น เพิ่นในบ้านน้องนั่น ไป เออ สลัดกันมันต้องอยู่ โอ้ นั่งติ๊กแล้ว ว่าซั่น ขึ้นว่าซั่น สิฆ่ากัน มันตั้งใจยิงกูว่า หนู ผู้หนึ่งแย่ ผู้หนึ่งเป็นผู้ยิงเนาะ โต นั่นล่ะ เอาออกจากถ้วยนี่ก็ได้ อ้าว มันก็หอมกว่าอ่อมหนูเฮ้ย ไม่ จัดเรื่อยๆอยู่ดอก เขา ครับ มานอนหน้า เขาเฮ็ดจั่งใด เขาเฮ็ด แต่เขาบ่มาก็บ่ได้กินเฮ้ย อ่อมหนูนี่ นะ บ่มีฝีมือแล้ว นอนเฝ้าซื่อ โอ้ย มันทันละโตอยู่เฮ้ย ผุนทันละอ้วนอยู่เนาะ คือยังหมูนี่ล่ะ มันอันนี้อยู่ มันแคะอยู่ ก็ยังว่าอยู่ มัน บ่แคะดอก เอ้า บ่แคะโต เมื่อกี้นี่เกือบเติมเลย กูเห็นไอ้อิหยังก็ไอ้กาบปีกกล้วยวันหลังหนูแล้วก็ซ้ำ โอ้ย เห็นอยู่หั่น โตยังดีคักเลย เกือบมึง เขาอยากจะ เกือบมึงก็คักเนาะ เขาอยากจะโตมันกลับมาหั่นล่ะ โตไปเห็นอยู่หั่น ยังว่าไอ้ที่ไอ้เขาตัดไอ้กล้วย อยู่นี่มันยังหน่อยอยู่ กล้วยแห้งน้ำดำนะ โอ้ย กล้วยหนูโคตรเที่ยวห้วย เกือบแม่น แต่ว่ามีแต่หนูหน่อยเด้ เพิ่นถือบ่วงเพิ่นเทื่อนึง มีแต่รุ่นใหญ่กว่าหนูเขา แต่ว่าบักแม่ใหญ่มันบ่อยู่ซั่น นี่อยู่นี่ อยู่มุมป่าอ้อยนี่ ฟังเสียงฮ้องเมื่อคืนนี่ หนูแก่กันแท้เพิ่นนั่น เดี๋ยวเบิ่งกัน มันเฒ่าเขาย่างไกลมาก เอาเว้นหนึ่ง กูตื่นขึ้นมาตี 5 กูไปสั่นเด้ เข้ามาสามสี่ตัว ตากูลายเนาะมึง มันเงียบ เอาใส่นี่ มันมักเงียบ เจ้าผัก เอาผักก่อน บ่เจ้านะ โอ้ ถือ เจ้าคือเอาหน่อย เจ้าคือบอกบูมใส่เขามาซะ เจ้าเทถิ่มรถ บ่ โอ้ย เอาไว้ให้ลูกน้องนะ มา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  ใส่ถุงให้ ใส่ถุง อันนี้ก็สิเอานี่ นี่ นี่ถุงนะ ใส่ไปใส่ถุงเลย นี่ นี่ไหม ใส่ถุง ใส่ถุง เอาไว้ผมนวดกินพร้อม มันหนวดแล้ว หนวดใหญ่หน่วยมันวางอยู่แล้ว เสื้อแล้ว เดี๋ยว ใจเย็น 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 ได้การครับผม บรรยากาศ ให้มันซิมน้ำแหน่อันนั้น ข้ามันนั่งฟองมันจักสิ้นเนี่ย มันสิบ่ประทับใจฮอด เออว่ะ โอ้ย ลืม พ่อกูได้หนู คือกูลืมเลย เออ บ่ โอ้ย เดี๋ยวล่ะ ตายบ่ได้เอ้ย บ่ได้เอ้ย เออ หอยมันบ่ นี่เดี๋ยว เดี๋ยว มันบ่เลย บอกหอยมาฮอด ปกๆเลยเด้ ไปฮอด มันว่าเอียนมันมีสมองไปเรียนหนังสือว่าซั่น เฮาบัดเอามือเท้าลงซื่อ เฮาว่าอย่าหาฮูด ก็ยังใส่ไว้ได้มื้อนั้น อีหลีเนาะ ตอนมาออกคลิปเนาะ บักโน่นว่า แต่กูยิงกูบ่ได้เปิดอยู่นะ กูสิเอาเปิดให้มันเลยสองบอกกัน มึงจับ สอนจับเอา โอ้ย มันบ่ใส่ใจ มันย่างแฮงคือคุยอยู่หั่น มันบ่ได้ยิงเด้ หนูเงียบแท้ ขนาด โอ้ย มันได้เสือเด้อมึงมื้อ อยู่คำล้อ มายิงนำเฮาปีนั้นนะ เดี๋ยวให้ เขามายิงปีนั้นกับเฮาน่ะ มา สวยมา เฮาได้ โตมันทันได้โตแม่นยังเอาโทรศัพท์ไปเบิ่งกัน ของสำหรับร่างกายเพิ่นนั่นล่ะ ห้องหนูแล่นมาเนาะโต ญี่ปุ่นก็ มันเป็นเสียงคือหนู แบบ โอ้ เลือดแปะตายเนาะ โตใหญ่เด้อ มันกินกัน แม่งการคารวะเพิ่ม ขอบคุณหลายๆ อันว่า เออ เดี๋ยวโอเคแล้ว เดี๋ยวค่อยกิน มันเอาแต่กลับมาได้เหรอ มันสิมายามมื้อแลง ยาม เย็น เจอกับของกู มึงเฟี้ยแล้วพุ่น เดี๋ยวเราล้างหมดแก้วไปแล้ว คือกูที ขวัญแล้ว บ่เอาหลาไปเด้เฮา เห็นเขาไล่ไปไล่เขา เขาเลี้ยงหมามากูโตคือกันเฮ้ กูตีเอาหลาไปเลยเนาะ ใส่ตัวไปใส่มันบ่กินเนี่ย คันบ่ให้มันกินหมาตัวนี้ เออ เอา หูแล้ว สังเกตเบิ่ง ยังนิสัยอยู่ นั่น คันให้กินมันยังกินอยู่ ยังกินด้วยกัน หมาเฮาอันอีลงด้วยน่ะ เฮาไว้นี่ เฮาปนปลายัง เฮาย่างมาคาเดียวนี่ มันบ่กล้าคาบเลย นั่น ผู้สาวมันนั่น โอ้ย โอ้ย คาบอยากแค้นเลย โอ้ย เฮาเห็นแต่ญี่ปุ่นมันอยากได้ของปลอม มีไก่เป็น 10 ตายเป็น 10 เว้ย โอ้ย บ่เหลือแล้วเว้ย มันเป็นเสียงกระตากบาดเดียวเว้ย ย่างเฮาออกมาเลี้ยงสี่ตัวเลย ไก่พันธุ์ไข่นะ ใหญ่เด้ เขาว่ามันบ่ไข่ว่าซั่น แม่นแล้ว เอ๊ะ อีหยังกันว่าซั่นว่า แม่น เพราะว่า โอ้ย กูขึ้นมามันแทงสอดนิ้วโป้งกูเนาะ ปลาดุกแม่เฮ้ย ปลาดุกหน้าตัวน้อย โอ้ย เอ๊ะ ไอ้ตั้มมาหาว่าซั่น โอ้ย ใหญ่กว่าอยู่ ทีเดียวเลยเนาะ มันดึงออกไป เอ้ย ใหญ่กว่าโป้งมือพอดีปนนี่ มันลดเบ็ดแล้วเหมือนคุบเดียวมันว่างเลย บ่ หอด บ่ หอด มันแทง เลย มันสอดทีเด้ สอดออกข้างเล็บ กินแม่น กินแม่น มันปวดให้อันมันแซ่บ มึงจะว่า เราควรให้มึงไปได้กินน้ำกูอยู่สะพานนี้กัน ผู้เฒ่าสู้กันซ้ำถึงเลขคุณตัว เอามากินเนี่ยให้เขาอยาก โอ้ อายนวลเลยว่ะ มันตัวกูแม่เฮ้ กูบอกให้เอาครีมมาตัดออก สิไปหาหมอดอก โอ้ ว่ากูบ่กล้าดึงออกแม่ ตัดเลย มันบ่มีเกียรติเด้ บ่ มันเด็ก ไอ้รุ่นน้อง มัน เออ มันก็ ว่ามันก็เป็น ว่าปลาดุก ไอ้นายพรานนะเฮ้ย เออ ปลาดุกกันละ ยุ่งสิ กูกำขึ้นมา กูบ่กล้าดึง มันว่ากั้นใจดึง มันว่า มันได้ตัวกู เฮ็ดเตี้ยงที่หนึ่งอยู่ เฮ็ดเตี้ยง หวาน เขาเห็นอยู่บ่อน มันบอกว่า เจ็บไป เอ้า ไอ้ตั้มมาหาว่าซั่น มันดึงปึ๊ดเทื่อเดียวออกเลยแม่ เลือดซัดออก เศร้าปวดของมันดีว่ะ บ่าวบักขามหวานบ่ทวงเพิ่นบ่ถือเด้ แต่ว่ามัน เอาหวานไปถึงหนอง มันสิมี พี่น้องเจ้าของเพิ่นบักฮาไปฮอด ได้อยู่ว่าได้บ่ ฟ้าวเลย ฟ้าวเลย มันสิเอาไอ้ ปลาดุกมีด อันเนี้ยเพิ่นนะ กรีด เพิ่นสิฟ้าว ตัวยันเจ้าของเพิ่นบ่พอ เฮ้ย หูด โอ้ เลือดออกหลายอีหลี ตัว ได้หายย้อน โอ้ โห ผักด้วย โอ้ย หายอีหลีเนาะเว้ย บ่รู้ไปเลย หมู่หลายซื่อดอก เพราะว่า เขายังบ่ให้ น้องพี่น้องเขาอยู่บ่เฮ้ย กับขี้เข็บนี่ แมงงอด แมงงอด มันธรรมดาแมงงอดนี่บ่ มัน คือโยกคนแพ้ มันเป็นงมมันอันนั้น แต่ว่ามันบาดแล้วมันเป็นงมน้ำ น้ำบวกแหม มันใส่ตรงเนาะ ใส่ตรงไว้เนาะ น้ำมันไหลมาน้ำบาดนี้ มันไปอิง มันอยู่หลักแดนบาดนี้ เดี๋ยว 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 เอาไปกิน ใส่เข็บตัวซ้ำสองนิ้วนี่เนาะ บ่ เอ้า ปลาตัวปิ้งบ้านก็ลงกันเพิ่นได้หรอ บักเสีย บักเสียกินน้ำกูคือเป็นจั่งซี้วะเฮ้ย คือฮ้อนเนี่ยว่าซั่นว่า ในอันนี้ ในกูนี่ เขาอยากปิ้งปลา ว่าผู้ไปกิน ไม่ใหญ่หรอ เป็นห้อง ครับ บ่โลมื้อนี้แล้ว โอ้ แซ่บคัก อยู่ใต้ไปทางไหนล่ะ ให้แล้ว ให้ลูกชายเจ้าแล้ว โอ้ มาแทนอิงโดยนอนเฝ้ากล้วยข่อยประจำ นอนแต่ของไว้เลยคุณเด้อน่ะ โอ้ ได้การ ได้การครับ ย่างวันละเที่ยง ย่างเหนียวลุงเดี๋ยวพุ่นนี่ ได้การเลย กบย่างบ่ได้บ่ฮะ อึ่ง โอ้ย นั่นไปละ อย่าโดดเข้ากองไฟดิ นั่น เห็นบ่ ว่าแต่ติงได้กินรสให้ เทียบไปปอก ไม่ได้กินโปรมันยังกินเนาะ โอ้ย เพิ่นว่าโปรตีนเยอะ ผมบอกว่าเ ก่งเลย ยามคืนบ่ไปใส่ดอกมัน ยามมื้อนี้ นี่เด้อครับ อิ่มปานนี้ก็เข้าซุ่มนอนหั่นเลย พยายามบ่วงกันแท้ ว้าว ฮอดบ่วงบ่น้อ ครับ โอ้ย โอ้ย หม่องใดมันบรรยากาศดีๆ เฮาก็ โอ้ย มันสิได้เงียบๆ แต่ว่ายังมี แต่มื้อนี้บ่เท่าใดครับ แต่มื้อคืนนี่คักอยู่ โอ้ ลมหนาวมานี่ล่ะครับ อ่ะ เฮ้ย ปลาไหลอยู่ มันสิได้ปลาไหลนี่เด้ เอา แกะ สาม สี่ เด็ดเด็ ด ปิดไปก่อน โอ้ย อย่าเอา กูบ่ได้ อย่าเพิ่งเว้า อย่าเพิ่งเว้า เดี๋ยวครับ เดี๋ยวเฝ้าเว้า ใส่ละ ปิดไว้ใส่ของเจ้า โอ้ย ขอว่าเดี๋ยว บ่ เจ้าปิดไว้ใส่ ปิดไว้ใส่ เดี๋ยวครับ โปรโมทบ่ได้ เดี๋ยวบอกนะ ยังไม่ตัดไหนวะ ครับผม มันเผาได้ครับ ครับผม มันสลา ครับผม โอ้ย มันหัวจริงๆ นะ โอ้ คักคักคักมื้อนี้ครับ เนื้อย่างเกาหลีทุ่งไร่ทุ่งนาครับผม กับบรรยากาศ คือเพิ่งเอาหม้อเมียได้เฮ้ย กลางทุ่ง เกียดย่างเกาหลีคือเขากันอ่ะ เออย่างเลย ได้กินย่างนี่แหละ โอ้ยแซ่บพวกเขา โอ้ย ปลาไหลบ่ อยู่ดีมีแฮงกันทุกคนครับ ดึงเบิดพะย่า โอ้ ก็ได้ภาพสวยแท้วะ เบิ่งแน่ผู้ละเท่าใด ผู้ละเท่าใด ก็ดู นี่ครับผม แม่งเลย เงินกูให้อีกได้ อยู่ดีมีแฮงครับผม สวัสดีครับ บ่ได้